అమ్మా సుశీల, త్వరగా పాలు తీసుకోరా. వస్తున్నానమ్మా. రేఖ ఎక్కడ? మీరెవరు? రేఖ తండ్రి హరిశ్చంద్రరావు గారు. ఓహో, అలాగా. రేఖ ఇక్కడ లేదు. రేఖ ఇక్కడికి రావడం కళ్ళారా చూసి ఆయన తీసుకొచ్చాను. మీరు రావడం చూసుంటారు, కానీ వెళ్ళడం చూసుండరు. అనవసరంగా దాచడానికి ప్రయత్నించు. దాచటాలు దోచటాలు మాకు అలవాటు లేదు, అవసరం లేదు. మీరు మోసం చేసి నా బిడ్డను జైల్లో పెడితే విడిపించడానికి రవిని తీసుకువెళ్ళింది. అమ్మా, వీళ్ళేనమ్మా నన్ను బంధించింది. అలాగా? కపాలి, దీన్ని రెక్కలు విరిచి తీసుకువెళ్లి కారులో పడి. వీల్లేదు, సుశీల నా బిడ్డ. ఎవరి బిడ్డ నీకంటే ఎక్కువ నాకే తెలుసు. మళ్ళా దుర్మార్గుడా, వదలు. ఛీ, అమ్మా.